แต่เฮาดับสัญญาได้ มันก็บ่มีปัญหาหยังเนาะ ยังสิได้แปลอีกเด้ รุ่นนี้ ซั่นเลย บ่ปรุงแต่งในสิ่งที่ความเคยชินของเฮาเนี่ย สัญญาก็เลย จักว่าล่ะ จักอุปนิสัยบ่ ก็สัญญาคือเก่านั่นแหละ อุปนิสัยก็เลย ความเคยชินนั่นแหละสัญญา คนเคยเอาแต่ใจมาก็ลองบ่ต้องเฮ็ดไปตามเอาแต่ใจเบิ่งดู ดับสัญญาตัวใด แม่นบ่ล่ะ เว้าอีกแขนงหนึ่งเด้นี่ และ ถ้ามันฮู้ทันความคิดได้ มันบ่ปรุงบ่แต่ง บ่อยากได้อยากดีอยากมีอยากเป็นหยัง เห็นก็เห็นอยู่หั่นแหละ รู้ก็รู้อยู่หั่นแหละ รู้หยัง รู้ว่ามันเป็นเหตุเป็นปัจจัยให้พาเวียนว่ายตายเกิด กูบอกกับมึงอีกแล้ว มันจะว่า แล้วฝึกหัดตัวเองไปก็ดี ฝึกได้ด้วยกันทุกคน เขาเจ้าทางต่างประเทศ เขาเจ้าทางบ่ค่อยได้ยินได้ฟังแนวมื้อนี้ตั๊ว เขาเจ้าก็คือฝึก 6 เดือนหนึ่ง สามารถรู้สภาวะแห่งความว่างเปล่า ทั้งๆ ที่รู้อยู่ได้ปานนั้นตั๊ว เห็นบ่ล่ะ เว้าศัพท์บาลีก็ยังเข้าใจได้แหม จั่งซั่นเด้ พวกเฮานี่จักสิศัพท์บาหยังแล้ว บาเบีย เนาะ สมชาย ซั่นตั๊ว บาเบียหรือบาเบอร์ เพิ่นก็เอาไปตัดหัวคือหยังนี่ตั๊ว รู้จักบาเบอร์บ่ สมชาย มึง ตัดหัวมึงหั่น เนาะ เอา สมาทาน